안녕하세요. 알로하 니트입니다. 빼로 하면 돼. 자, 여기서 이제 보통 이제 이렇게 스와치 프로그램이 나와 있잖아. 응. 나와 있는데 이제 여기서 이제 이걸 이제 내려서 이렇게 게이지를 구했어. 이게 이제 게이지고 그다음에 이 밑에 몇 프로 몇 프로 0점 몇 0점 몇 이거는 수축률이야. 그러니까 게이지랑은 상관이 없는 거예요. 그래서 이게 이제 게이지고 이 게이지를 통해서 이제 성형을 하는 거예요. 일단 이렇게 시작하면 품부터 맞추면 돼. 품이 지금 스펙이 어딨냐? 52. 52. 응. 그러면 지금 이게 161침인데 52로 맞추려면 곱하기 4 폭이니까 208침. 그러면 여기는 홀수인데 여기는 짝수잖아. 보통 이럴 때는 더해서 그냥 홀수로 맞추는 경우도 많아. 그러니까 나는 209침. 한 침 해봤자 얼마 차이 안 나니까 161침 빼면 48침을 키우면 되겠네. 그러면 이제 여기서 48침을 키워야 그동안 갈고 닦았던 인서트 딜리트를 이용해서 48인데 내가 그때 이제 이거가 중요하다는 게 이게 만약에 1로 돼 있으면 이런 식으로 커져 버린단 말이야. 그러면 또 여기 또 카피해서 이걸 맞춰야 돼, 모양을. 그러니까 보통 이제 4 맞추면 뭐 밑에 점점점까지도 맞춰지니까. 근데 만약에 이제 뭐 42나 이러면 점점점은 안 맞춰지겠지. 그러면 그거는 나중에 또 복사해서 패턴을 맞추면 되고. 그 다음에 이제 기장. 56. 기장이 56인데 고무단이 2cm니까 실질적으로 위에 이제 민자 기장은 54가 되지. 그러면 54 곱하기 기장은 y니까 6, 324. 6, 324. 계산은 빠르네. 그래서 그것만 빨라. 이렇게 체크를 해보면 작지? 그러면 324가 돼야 되는데 240이니까 84. 나도 암산으로 할 수도 있는데 그 습관상 이렇게 하는 거예요. 아 지금은 빨리 해. 빨리. 그 다음에 요 고무단. 고무단은 지금 2cm니까 요게 이제 고무단 게이지니까 그때 얘기했듯이 여기서부터 잡아야 돼. 왜 그러냐면 이게 여기 보면 미스가 돼 있어서 실질적으로 요 끝에서부터가 아니라 여기서부터 잡아야 이제 정확한 게이지가 나오기 근데 때문에 내 프로그램은 음. 이 노라 연두색 발음이 뒤에 그 점점점이 알로기가 있으면 그 알로기 끝에서부터 재면 돼. 그렇지. 이거는 내가 이제 프로그램의 편의를 위해서 이제 분해를 해놨기 때문에 그렇기 때문에 내가 여기 요 네 줄이 여기 보면 요 시작하는 거 여기 보면 여기 요 두 줄로 표현이 되는 거예요. 그러니까 나는 실질적으로 분해된 거기 때문에 여기서부터 체크를 해서 이제 알로기부터. 7.65 곱하기 2cm 하면 15.3이네. 그러면 16에 가까우니까 짝수로 16으로 맞춰. 그다음에 마이너스 48 하면 32를 줄이면 되네. 32. 그러면 또 여기서 인서트 딜리트 맞나? 딜리트를 이용해서 32 줄여. 그러면 이제 이게 네모난 이제 품이랑 기장이랑 고무단 스펙이 맞춰진 거예요. 뭐 시접이나 이런 거는 내가 나중에 가르칠게. 나중에 이게 그것까지 포함해서 배우면 헷갈려서 오히려 더 안 되니까. 시작 줬는데. 그러니까 나중에 이거는 나중에 시접을 가르치는 게 나을 것 같아. 해보니까 예전에 그 직원들 교육할 때도 그렇게 했던 것 같아. 그 다음에 이제 어깨를 맞춰야 되는 거잖아. 어깨가 36. 그러면 36 곱하기 이것도 폭이니까 곱하기 4 하면 144. 그러면 실질적으로 지금 요 폭이 209인데 아까 몇? 144. 209인데 144. 그러면 65잖아. 그러면 이게
5를 줄여야 되는 거예요. 60. 양쪽으로 공평하게. 그러면 나누기 2 하면 32.5가 나와. 그러면 나는 32를 줄이겠어. 5는 버려버리겠어. 과감하게. 줄일 거를 계산하면 되는구나. 그릴 거를 계산하면 되니까. 될 32. 그러면 이게 이제 어깨까지가 그려진 거예요. 음. 그 그 양쪽에서 32씩 총 64. 그 다음에 이제 이렇게 가르칠게요. 요거 중심 포인트를 여기를 찍어. 72점. 145 나누기 2. 72.5. 72.5. 여기가 이제 센터네. 여기가 센터야. 더 확실히 보이기 위해서 여기가 센터야. 그러면 이제 뒷고대 포인트를 그려주겠어. 뒷고대가 지금 18이야. 18이면 여기가 요 같은데 18 곱하기 4 하면 72야. 그러면 이제 여기서 여기까지 이제 72라는 건데 요 포인트가 72를 나누기 2 하면 36. 아, 그러면 요 중심에서 36 떨어진대. 뒷고대라고 아까 몇 층이었지? 기억 안 나. 그러면 다시 계산하면 돼요. 자, 여기서 뒷고대가 18이니까 곱하기 4는 70인데 반으로 나누면 36. 그러면 여기서 36 떨어진대. 떨어진 데에다가 포인트를 그리면 돼요. 잘 보이게. 요 가운데가 36 있는 지점이에요. 그러면 이제 뒷고대는 대칭이기 때문에 이렇게 미러로 해서 카피를 해서 땅 찍으면 똑같은 위치에 찍히겠죠? 이렇게 한 다음에 이제 어깨 사각을 구해야 되는데 뭐 그때도 설명했듯이 어깨 사각은 여기 이렇게 잘려져 나가는 부분을 이제 어깨 사각이라고 재단이 되는 부분을 어깨 사각이라고 부르는데 요 높이는 그 어깨가 만약에 36이면 어깨가 만약에 36이면 나누기 10 해서 3.6cm 있는 지점에다가 찍으면 돼요. 그래서 곱하기 Y축 게이지가 6 하면 21.6, 22네요. 그러면 여기서 22인 데다가 찍어주면 돼요. 찍어주면 되고 그 다음에 이제 암홀을 구하면 돼요. 암홀이 몇이에요? 암홀이 지금 28이죠. 네. 28이면 요 암홀 위치는 여기서 그 이렇게 사선으로 28cm 내려간 부분에서부터 여기가 암홀인 거예요. 이 사선에서 요게 쉽게 얘기해서 지금 28cm가 나오면 돼요. 근데 실질적으로 요 위치를 알려면 요거를 알아야 돼요. 여기. 근데 우리가 지금 작지 스펙으로는 요거는 몰라요. 근데 요거는 알 수 있어요. 여기가 몇이냐? 품이 52죠. 52에서 어깨를 빼면 어깨가 36이죠. 36을 빼면 16인데 16을 나누기 2를 하면 여기 8cm, 여기 8cm가 요 폭이 되는 거예요. 그죠?
그러면 요거를 이제 피타고라스의 정의를 이용해서 28 곱하기 28은 784. 784. 그 다음에 밑에 거 64. 8 곱하기 8은 64. 64. 그러면 여기를 구하려면 피타고라스 정의를 이용해서 784 마이너스 64를 한 다음에 루트를 하면 요 기장이 나와요. 26.8. 그죠? 26.8. 그러면 우리가 원하는 걸 구했어요. 26.8. 이거를 알기 위해서 우리는 이렇게 김은영은 울었어요. 28. 26.8. 26.8. 26.8. 26.8 곱하기 y축이잖아요. y축 게이지. 6을 곱해요. 그러면 160. 160.8. 그러면 여기서 160.8? 160.8인데가 이제 그 근데 지금 168 나온 것 같아서. 160 점이잖아. 160.8. 160.8. 그러니까 거의 160이죠. 여기가 암홀 시작하는 데예요. 그러면 여기 시작하는 데 위에 바로 위에 헤라시를 치는 거예요. 코를 줄여나가는 헤라시를. 그죠? 그러면 이제 이 헤라시 자체가 암홀 시작하는 위치가 되기 때문에 이 포인트는 지워도 돼요. 네. 그래서 이걸 헤라시를 치는데 두 코씩 줄이는 헤라시를 치는데 지금 총 32이 줄어야 돼요. 그러면 32를 두 침씩 찌르면 16개가 있어야 되네요. 그러면 요거를 그 카피 바이어스를 이용해서 16개. 근데 S축으로는 마이너스로 가는 거예요. 이쪽 방향이. 마이너스 2. Y로는 2cm씩. 2cm씩은 2cm씩 두 칸. 이렇게 가면 돼요. 두 칸씩. 근데 두 칸은 내가 일부러 두 칸씩 깔라고 에리어를 이렇게 두 칸을 잡은 거예요. 이렇게 하면 계산이 빠르기 때문에. 그래서 그러면 이렇게 줄어든 거죠. 이제 딱 어깨까지 줄어들었어요. 이제 암홀 헤라시. 그죠? 이렇게 하면 이제 완성이 된 거예요. 이제 이게 몸판 성형이 거의 완성이 된 거예요. 근데 왠지 이런 옷은 없을 것 같아요. 사람이 로봇가 아닌 한. 사람은 굴곡이 있기 때문에 여기를 부드럽게 이제 헤라시를 굴려줘야 되는데 이거는 지금 편차가 많기 때문에 원래는 한 기준이 한 5에서 6cm 안에서 끝나야 되는데 이거는 더 올라가도 상관은 없어요. 근데 기준점을 6으로 잡고 6 곱하기 y축 게이지 6 하면 36이네요. 그러면 36. 원래는 이렇게 끝나야 되는데 이거는 지금 일반적인 옷보다 품이 굉장히 크기 때문에 이런 식으로 모양이 나오는 거예요. 그러니까 요 범위에 넘어서도 상관이 없다. 그러니까 이렇게 해서 인서트를 이용해서 본인이 어느 정도 뭐 요 정도 하면 충분히 옷을 만들어도 모양이 나겠다. 이렇게 부드럽게 암홀 라인이 그려졌으니까 됐어. 그러면 이걸 또 마찬가지로 카피를 해서 붙이면 이게 이제 성형이 완성이 된 거예요. 여기서 이제 추가를 하자면 이제 가공해서 편리하게 하기 위해서 이제 라인을 그려야 되는데 일단 이게 목 깊이가 8이죠. 그러면 이렇게 내려서 8 곱하기 6은
48? 48. 요 끝에서 48 내려오는 지점. 요 지점이 이제 못 깊인 거예요. 그러면 내가 하는 방식은 여기서 이제 이거를 카피해 갖고 와서 일단 요 길이가 48이고 여기 그 뒷고대 절반이 35. 그러면 요 타원을 그리는 걸 이용해서 35였나? 35 폭은 35, 기장은 48 하는 라인을 그려요. 라인을 그려요. 근데 여기 좀 안 맞죠? 그러면 안 맞는 거는 왜 그러냐면 이게 홀술에서 미러를 이용해서 붙여요. 똑같아졌죠? 대칭이 됐죠? 그 다음에 어깨 사각은 아까 여기서 여기 찍었죠? 여기서 라인을 이용해서 라인의 프리 모드를 이용해서 요 끝. 그래서 요렇게 가공해서 재단하면 된다는 라인을 그려줘요. 가공이 편리할 수 있도록. 됐죠? 그러면 여기 이제 이렇게 지저분해져 있으니까 그래서 요걸 이제 이렇게 갖고 가서 여기다가 땅 찍어요. 그러면 이게 완성된 몸판의 모습입니다. 이상 알로하 니트였습니다. 오늘 하루도 즐거운 하루 되세요. 알로하.